เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ท่านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นวิทยุคลื่นสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศตี้วัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา ตลอดจ๋นสถานีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว พร้อมกับเจริญสุขเจริญปอน ญาติโยมตี้ติดต๋ามตางสถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ทุกๆ สถานี พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของวัดศรีรัตนมงคล ล่องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ของญาติธรรมตี้ได้สดับรับฟังเสียงธรรมในยามเจ๊า แล้วก็กดแชร์ กดไลก์ ไปหื้อยังกลุ่มเปื้อนๆ ได้สดับฮับฟังกั๋น รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ผู้อำนวยการคลื่นสีขาว แจ้งว่าต๋อนนี้ก็ได้ลิงก์สัญญาณไปแถมหนึ่งสถานี คือความถี่ 95.75 ของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง ต้องขออนุโมทนาตวยเนาะ กับดีเจอ้อย จากสบปราบลำปาง ตี้ได้หันประโยชน์ในก๋านฟังน้ำฟังธรรม ลิงก์สัญญาณหื้อญาติโยมตางสบปราบลำปาง ได้สดับฮับฟังกั๋น อ่ะ ต๋อนนี้ไปตั้งอกตั้งใจ๋ฟังธรรมเตสนาวันนี้ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังสุตวา ราชา สุนิสายะ ปะติวะจะนัง อะถาสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายป้อหนุ่มเฒ่าพร้อมหน้าเล่า ถ้าฟังธรรมจุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลี บทหลัง ต๋ามบาทข้อบาลีว่า ตังสุตวา ราชา ดังนี้เป๋นต้นแด่เต๊อะ ตังสุตวา ราชา อันว่าพญาเอกราชผู้ห้าวหาญปาลา ฟังกำจ๋าล้ำถ้อย ลี้ล้ำถ้อยกำ ตังสุตวา ราชา อันว่าพญาเอกราชผู้ห้าวหาญปาลา ฟังกำจ๋าล้ำถ้อยแห่งนางยอดสร้อยจันตาเตวี อัคคมเหสีเตียมข้างแห่งหน่อเจ้าจ๊างจันตะกุมาร ก็แสร้งจ๋าหวานต้านต่อว่า ดูราสะใภ้หน่อสายเมือง ป้อบ่ใจ้จั่งนางบุญเรือง สะใภ้บ่ใจ้จั่งลูกหน่อไท้บุตรา ป้อหากปิญาลูกเต้ามากแต่เล่าเสมอกั๋น เต้าว่าใจ๋ป้อหวั่นใฝ่ข้องใคร่ไปเกิดห้องต๋าวติงสา จึงหื้อราชปุริษัทหนุ่มเฒ่ายับลูกเต้าใส่ใจ๋ นำมาไว้ต่อหน้า เปื้อเอาดาบกล้าสับฟัน เปื้อปู๋จายันกุณใหญ่ ต๋ามฮีตแต่ไท้โบราณ อันปโรหิตาผู้เฒ่าได้บอกเล่าทูลสาว่าเป๋นบุญหนามากกว้าง หื้อสมใฝ่อ้างคะนิงหมาย ส่วนลูกหญิงจายจุผู้อันได้มูบหมู่ดับขันธ์ ย่อมปากั๋นไปเกิดในจั๊นฟ้าเลิศไปบน มีตั๋วต๋นงามอาจ มีนางน้อยนาถเตวธิดา มีนำหนาแวดฟ้าจุค่ำเจ๊าเป๋นปริวาร สุขสำราญจื้นจ้อยอยู่ผาสาทซอยคำใส กั๋นเต๊าจอมไตรเอกราชสุดเสี้ยงขาดราชองค์ก๋าร นางนงคราญสามไปซ้ำขับไว้ทูลสาว่ากั๋น พญาป้อเจ้าจักฆ่าลูกเต้าสัจจัง จุ่งฟันยังม่อนน้อย หื้อกลาดกลอยเร็วปาน หื้อดับขันธ์ความหน้าก่อนหน่อเจ้าฟ้าราชบุตรต๋า กั๋นสามิก๋ามุ้ยม้างข้ายังค้างเป๋นคน ก็จักเร่ร่นโศกเศร้า จุค่ำเจ๊าแลงงาย จุค่ำเจ๊าแลงงาย จิ่งขอต๋ายมุ้ยมอด จอมเจ้ายอดสามิก๋า ข้ามรณาหมู่หมู่ ผาเสริฐกว่าอยู่เป๋นคนแลนา เอวังวุตเต กั๋นนางจันตาเตวีสะใภ้สุดเสียงไขว่กำจ๋า เจ้าปาลาเอกราชผู้ห้าวหาญอาธรรม ก็ไขกำต้านต่อว่า ดูราสะใภ้หน่อห่อใจ๋ นางอย่ามีใจ๋หม่นเศร้า ว่าผัวจะเป๋นเจ้ามรณา แม้นสามีก๋าต๋ายจากน้อง ผัวหากยังมี กั๋นยามดีมาไขว้ ยามโจคใหญ่เติงมา ป้อจักอุตสาห์ ภิเษกอดิเรกวางหมาย ยกน้องจายหนุ่มเนา น้องแห่งเจ้าจันตะกุมาร หื้ออยู่สำราญฮ่วมซ้อน ต๋ามฮีตก่อนเดิมมา กั๋นเจ้าปาลาธิราชกล่าวเสียงขาดสุดกำ นางบุญนำยอดซอย ยินต่ำก้อยเหลือใจ๋ น้ำต๋าไหลอาบแก้ม ตุ๊กข์ตี้อีบแอมระทมนา จึงทูลสาต้านต่อว่า ข้าแด่ป้อเหนือหัว กั๋นว่าผัวแห่งข้าได้ความหน้าบำวาย ข้าก็จักต๋ายด่วนสัน บ่อยู่มันยาวไป ผัวเตียมใจ๋มวยม้าง ข้าบ่อ้างคะนิงหมาย ว่าจักเอาจายผู้อื่นมาจมจื้นนอนใน บ่ใจ้ญิงจังไรใจ๋ถอย บ่ใจ้ญิงต่ำต้อยสามัญ บ่ใจ้ญิงจัณฑาลถอยจ๊า กั๋นผัวแห่งข้ามรณา ข้าก็จักกิ๋นยาปิ๊ษฮ้ายหื้อต๋ายด้วยง่ายบัดเดี่ยว บ่อั้นก็จักรีบเร็วเซาะไซ้ เอาเจื้อกเส้นใหญ่หวั่นคอ แล้วป่าวลงหอผาสาท หื้อจีวิตขาดมรณา บ่อั้นก็จักดาแต่งไว้ยังก๋องไฟใหญ่เร็วไว แล้วเข้าไปตี้ไก๋ เต้นเข้าใส่สับปัน หื้อดับขันธาตันบาด จีวิตขาดวำไว หื้อญิงและจายไก๋ไก๋ลือเล่าไว้เมินมานาน นางนงคราญยอดซอย ซ้ำร่ำถ้อยทูลสาว่า ขอพระปิดต๋าเจ้าป้อ อย่าฆ่าหน่อผู้บาน คือจันตะกุมารหนุ่มเนา ขอป้อเจ้าผู้มี จุ่งผานี้ผายโผด หื้อป๊นจากโต้ษมรณา ขอหื้อสามิกาแห่งข้าได้อยู่จ้าเมินนาน ได้อยู่สำราญ บ่ขาดในผาสาทคำใส แล้วนำข้าไปด่วนฮาวกับหลานหน่อเต้าผู้บาน คือวสุรกุมารหน่อลา นำไปฆ่าสับปัน หื้อดับขันนอนแผ่ ตังลูกและแม่เรียงกั๋น แตนหน่อหอจันทร์อุปราช คือเจ้าน้อยนาถจันตะกุมารแด่เต๊อะนา เมื่อนั้นพญาเอกราชผู้ห้าวหาญอาธรรม ได้ยินกำร่ำไห้แห่งลูกสะใภ้จันตาเตวี ก็บ่ผานีใจ๋ใส่ บ่ตวยไต่ต๋ามกำเต้า จักกระตำแน่มัน คือเอาดาบบั้นตัดคอแห่งสบลูกเต้า ต๋ามกำพราหมณ์เฒ่ากาลี นางจันตาเตวีหล่อเบาลูกเต้าเจ้าปัญจละนคร ตุ๊กข์บ่ร้อนหมาย หมายผ่อนซ้ำทั้งคอนโถมนา นางแลต๋าสันผ่อยังเจ้าหน่อโพธิญาณ แล้วก้อยก๋านเข้าใก้กอดแข้งเจ้าไว้กับตั๋วเอา แล้วเอาหัวเกศเกลาเกือกหลังตี๋น เกือกหลังตี๋นเจ้าสามิกา ปริเวทนาร้องไห้กลิ้งกับไขว้ประพัดพัน ดังจากดับขันมวยมอด ต่อหน้าเจ้ายอดบุญมีก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต โห สัตถา อะหะ สัตถา สัตวา อันว่าพระสัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกหมองผาน หันอัฏฐานิตานไปแจ้ง พระจิ่งแสงเตสนาว่า ตะตาหัง ภิกขเว จันตะกุมาโร นามะราชบุตโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด เจื้อนักปราชญ์ทรงธรรม เมินหนานำแต่เล่า เฮาเกิดเป๋นเจ้าจันตะกุมาร สายผู้บานยศใหญ่ ลูกเต้าไท้เอกราชา เสวยปลาเมืองกว้าง มีจื้ออ้างว่าบุพวดี เจ้าปุรีต๋นป้อ มีใจ๋หม้อตวยกำแห่งพราหมณ์อธรรมบาปเศร้า ผู้เป๋นเก๊าปโรหิตาจารย์ จิ่งหื้อคนหาญปวกน้อย อันใจ๋ถอยจังไร ยับเฮาไปมัดไว้ตี้จิ่มไกลขุมหลวง อันคนปันปวงพร้อมหน้ามาอยู่ท่ากองหั้น ยังเจ้าหอจันทร์ต๋นป้อ จักฟันลูกหน่อบุตตา หื้อมรณะกล้ากล้าด ขอปู๊ดขาดดับขันธ์ เปื้อปู๋จายันวิเศษ ต๋ามพราหมณ์ใจ๋เพศทูลสายต๋า และมีในยามใดดังอันตะต๋า ในกาละยามนั้นไส้ นางนาฏไท้จันทะเตวี อัคคมเหสีหนุ่มเนาแห่งหน่อพระเจ้าจันทะกุมาร โศกมองผานกังแก๋น ลมทั้งแน่นหอระไทย ก้อยคดไหล่เข้าใก้กอดแข้งเจ้าไว้กับตั๋ว แล้วน้อมหัวเกศเกล้าหลั่งหลังลงหลังตี๋นเจ้าบุญภาย มีต๋นสั้นละสายไหวหวั่น ตอดต๋นปั่นผัดผัน ดังจักดับขันธ์กระพรากจีวิตจากเสียต๋น หน่อพระทัศพลหนุ่มเนาจิ่งจ๋าเล่าเล้าลมใจ๋ ว่าดูราสมสะหลีนงไหวเหย เมียมิ่งนางอย่าตุ๊กข์ล้ำยิ่งนำหนา ควรพิจารณาสันทีหื้อแม่นตี้ต๋ามธรรม คนหนานำมวลหมู่อันค้างอยู่สงสาร ไปเถิงนิพพานสุดยอด เตียนย่อมมวยมอดวำวาย ตังญิงจายน้อยใหญ่บ่เว้นไว้คนใด เป๋นคนในไพร่ไตร เป๋นต๊าวไท้ผาบปาลา เป๋นเสนาอำมาตย์ เป๋นนักปราชญ์มีผญา เป๋นคนปึกหนาง่าวใบ้ เป๋นคนตุ๊กข์ยากไร้เคืองขี เป๋นเศรษฐีมั่งเต้า เป๋นนักบวชเจ้าสมณพราหมณ์ กองงามฮู้กองงามจุสิ่ง จบแจ้งยิ่งจุประก๋าน เป๋นคนจัณฑาลต่ำจ๊า เป๋นคนกำพร้าอนาถา เป๋นคนปาลาฮึกหยาบ กระตำบาปเหลือหลาย เป๋นคนใจ๋ผายแผ่กว้าง หุ้มก่อสร้างตางบุญ อันจักหนุนตั๋วเก่า หื้อปันมนต์เศร้าเคืองกา เป๋นหมอยาวิเศษ จบแจ้งเวทมนต์ยันต์ ย่อมดับขันธ์เสียงไขว้ บ่เว้นไว้ญิงจาย พ่องก็ต๋ายยามแก่เฒ่า พ่องก็มาต๋ายยามหนุ่มเนาเด็กขา บางพ่องก็มามรณะกลอยกลาด ย้อนพยาธิเบียนขวี พ่องดับอินทรีย์ความหนา ย้อนต้านฆ่าแต่งฟัน ยอพ่องดับขันธ์มวยมาง ย้อนม้าจ๊างงัวควาย พ่องวำวายต๋ายกว่า ย้อนปิ๊ดง้วนกล้ายายำ พ่องต๋ายในดงดำเถื่อนทอง บางพ่องต๋ายในห้องเกหา ในแดนนาไร้เขต ต๋ายต่างเตศเมืองไกล พ่องต๋ายไปเป๋นหมู่ พ่องต๋ายอยู่เดี่ยวปอย พ่องก็มาหายสอย ต๋ายจากบ่หันซากแดนใด จุมสัตว์ในโลกกว้างย่อมมวยม้างเหมือนกั๋น ต๋ามกรรมใผมันก่อไว้ ตั้งแต่ไท้ปางหลังมาปะปัง ตอบใส่หื้อได้ฮ้ายหรือดี ดูราสายสาลีเหย มิ่งแก้ว แต่จาติแล้วเมินมา 100 ปี๋นี้นาร้ายโหด ฆ่าคนบ่มีโต้ษติดต๋น อกุศลบาปหายจิ่งมาตอบใส่ตวยตัน หื้อเจ้าหน่อจันทร์ต๋นป้อ มีใจ๋หม้อฟังเบา หื้อต้านยับเอา ต ตั๋วปี้มาไว้ตี้นี่ลอลา หื้อพระปิดตาธิราชเอาดาบฟาดสับปัน หื้อดับขันธ์คว่ำหน้า ย้อนกรรมบาปกล้าทารน อันตั๋วต๋นปี้ไท้ได้สร้างไว้ปางหลัง หน่อปุทธังยอดสอย สุดเสี้ยงถ้อยโวหาร ก็ถอดเอาอลังก๋ารก้ามากออกเสียจากกายา แล้วใค่จะบอกเล่าแก่นางหน่อเนาเตวีว่า ดูราสายสาลีเหย แว่นฟ้า อันนี้เครื่องง่าอลังก๋าร คือสังวาลยอดสอย แหวนใส่ก้อยธรรมรงค์ เครื่องประดับองค์จุสิ่ง มีก้ายิ่งจุอัน อันขอเป๋นรางวัลสุดซ้อย หื้อแก่ยอดสอยเตวี ดูราสมสาลีเหย นาฏน้อง นางจุ่งฮับเครื่องยองสุดป๋าย เหตุปี้เตี้ยงต๋ายพรากห่างจากโลกกว้างเมืองคน ขอหื้อต๋นน้องจั๊นอยู่เตี้ยงมั่นตี้ข้า อดลุมราลูกน้อย คือเจ้ายอดสอยวสุระกุมาร หื้อจ๋ำเริญบานขึ้นใหญ่ ได้ฮู้ใคว่จบทอง ยังวัดกองจุสิ่ง หื้อจบแจ้งยิ่ง สัพเพสิปปาแด่เต๊อะ เมื่อนั้นนางจันตาเตวียศใหญ่ หันเจ้าหน่อไท้จันตะกุมาร เอาอลังก๋ารเครื่องง่ายื่นมาต่อหน้ายอปัน เปื้อเป๋นรางวัลสุดซ้อย นางบ่ใฝ่ฮอยประสงค์ บ่อาจิณจงใคร่ได้ยังของก้าใหญ่ใดๆ มีหอระไทยไม่มาดดังจักขาดเพตาริร่ำจากล่าวถ้อยมีบ่น้อยนานาก็มีหั้นแลนา เอวังตัสสะ ปริเตวันตา วันติยา เมื่อนางจันตาเตวี ยศใหญ่พงร้องไห้ปริเวทนา ตัดกองต๋าต่อหน้าแห่งเจ้าหน่อลาบุญมี ยามนั้นพราหมณ์กาลีปู่เฒ่าใจ๋กำเศร้าจังไร ก็หื้อคนในพวกน้อยอันใจ๋ถ้อยสามานนำหน่อโพธิญาณ ตี้ไว้ไปไว้ตี้ไก๋หิมขุม หื้อพวกน้อยลาสุมแวดไก๋หลายหลืบจั๊นใหญ่ใหญ่ หื้อเจ้าบุญผายต๋นองอาจ เอาคอปาดบนต๋อแล้วก็ก้มคอ รอท่ายังดาบกล้าคมเขียว อันจักลงมาเร็วฟันฟาด หื้อจีวิตขาดวำวาย พราหมณ์ผีพรายถอยไล่ ก็เอาสลุงใหญ่คำใส วางลงไปแถมเล่าเปื้อฮองเลือดนะ เจ้าหน่อมุนีเอาดาบคมดีเถื่อนใหญ่มาไว้ตี้ไก๋เร็วไว มันมีใจ๋จื้นสูว่าบัดนี้นา หมู่ศัตรู๋อันเยียะหื้อกูนี้ไส้ได้ฮ้อนไหม้เหลือหลาย เตี้ยงจักต๋ายมอดเมี้ยนหมดขวากเสียนหนามแซวขุมเปียงแอว นี้เล่าจักเป๋นตี้อยู่เจ้าอุปราชา พราหมณ์ปารากึ๊ดแล้วมีใจ๋ผ่องแผ้วยินดีเยียะต๋า และมีในยามใดดังอันตะต๋า ในกาละยามนั้นไส้นางนาฏไท้จันตะเตวี หันพราหมณ์กาลีปู่เฒ่าใจ๋กำเศร้าสามานกระตำก๋านดังอัน ใจ๋นางสั่นเหลือหลาย นางก็วายวายร้องไห้ เยียวว่าหน่อไท้อุปราชา จักมรณาคว่ำหน้า ด้วยดาบกล้าคมบาง นางสะหลีนางยศใหญ่ กึ๊ดใค่ได้ในใจ๋ ว่าบ่มีคนใดแต่เล่า จักมาเต้าสัจจะวาจา เฮาควรย่อมือสาขาบไหว้ ยังเตปะไทยทุกสถาน ขอมาบันดาลต่อหน้า จ้วยเจ้าหน่อหล้าบุญผาย อย่าหื้อต๋ายมวยมอด หื้อได้อยู่รอดยาวไปกั๋น คะนิงในเมี้ยนแล้ว นางมิ่งแก้วจันตาเตวี ก็อัญจุลีต่างเกล้านอบน้อมไหว้เจ้าเตวดาว่า สุนันตุ ภนโต เตวะสังฆาโย ดังนี้เป๋นต้น ก็มีวันนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูยอดสอย หันบาทถอยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนา ว่า สัพพัสสมิง อุปาคาตัสสมิง นิสีทิเต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ เมื่อจันตะกุมารยศใหญ่ นั่งอยู่ใก้ฮิมขุม พวกน้อยรุมแวดข้าง หื้อหน่อเจ้าจ๊างสบ นั่งก้มคอรอถ้า ยังดาบกล้าคมบาง ยามนั้นนางหน่อหล้าลูกเจ้าว่าฟ้า ลูกเต้าเจ้าปัญจาลนคร คือสะหลีบังอ่อนยอดสอย งามจื้นจอยจันตะเตวี อัคคมเหสีเตียมอาจแห่งเจ้าน้อยนาฏจันตะกุมาร นางรีบย่อมือสานขาบไหว้ ซึ่งเตปะไทยจุ ทิสาวะเตวะสังฆาโย ข้าแด่เตวดาตังหลายเหย มวลหมู่อันตั้งอยู่จุพิมาน จุ่งฟังเสียงสารร่ำถ้อย อันข้าม่อนน้อยจะไข อันว่าหน่อจอมไตรอุปราช คือเจ้าน้อยนาฏจันตะกุมาร ย่อมมีใจ๋บานจุเมื่อ ใจ๋ใฝ่เอื้อผาณี ปฏิบัติดีจะใจ๋ต๋ามฮีตไท้เดิมมา บ่หิงสาคำราบข่มขนาบเขขา หื้อประจาไพร่ไตรได้ฮ้อนไหม้หมองผาน ส่วนพราหมณาจารย์ผู้เฒ่าอันเป๋นเก๊าปโรหิตา มีใจ๋ปาลาหยาบจ๊า โลภะกล้าบังงำ เยียะผิดธรรมแบบเบา เจ้นป้อเฒ่าต๋านาย มันอุบายแต่งสร้างใคร่หื้อหน่อจ๊างจันตะกุมารได้ดับสังขารกล้ากล้าด จีวิตขาดมรณา โดยสัจจะวาจานี้เล่า ขอเตวะเจ้าผาณี จ้วยเจ้าบุญมีหน่อไท้ หื้อป๊นมาดไหม้เคืองกา หื้ออยู่ตี้ข้ามันแก่น ได้นั่งแต้นเป๋นพญาแด่เต๊อะนา อัคคมเหสีแห่งหน่อพระตี้ไหว้บุญนำ อันว่าหินปัณฑุกัมพลศิลาอาสน์แห่งเต้าธิราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมาร ก็บันดาลกระด้างฮ้อนแข็งค้างเสมอหิน พญาอินทร์ต๋นวิเศษใคร่ฮู้เหตุขียา จิ่งเล็งต๋าสั้นส่องยังโลกห้องจุมปู ก็หันหน่อพระสัพพัญญูหนอเนา จักได้เข้ามรณะ ย้อนพญาต๋นป้อมีใจ๋หมอง คนกระตำบาปกล้าได้ขึ้นเมืองฟ้าสวรรค์ มึงเกยหันและฮู้ และว่ามีอยู่แดนใด มันเป๋นใผบอกเล่าว่า ข้าลูกเต้าญิงจาย เป๋นบุญหลายล้ำเลิศ ปาไปเกิดเมืองบน ดูราต๊าวทรนบาปเศร้า จุ่งปล่อยลูกเต้าญิงจาย ตังคนและสัตว์หลายน้อยใหญ่ หื้อเสี้ยงไขว่บัดเดี่ยว กันบ่เร็วรีบปล่อย หัวมึงจักย้อยสับปัน ขุนสวรรค์กล่าวแล้วก็แกว่งค้อนแก้วไปมา เมื่อนั้นพญาเอกราชฮ้อนไหม้หมาดเหลือหลาย เหตุกั๋วต๋ายความหน้า ก็บอกพวกกล้าใจ๋ใฝ่ หื้อเร็วไวแก้ป่อยยังหน่อพระยอดซอยบุญภาย คนดาตังคนและสัตว์หลายน้อยใหญ่ หมดเสี้ยงไขว่ต๋ามกำ คนหนานำมวลหมู่ก้าอันได้ฮู้หันและหัน ต่างปากั๋นจมจื้นปีติตื่นจมบาน เสียงสาธุก๋านสะเซ้าสนั่นดาวอาณา ขุนอินต๋าหันแล้วใจ๋ผ่องแผ้วยินดี ก็เสด็จหนีคืนสู่ยังตี้อยู่ เวไชยนต์ก็มีหั้นแลนา สัพเพจะนา อันว่าคนญิงจายน้อยใหญ่ ต่างโขดไม้นำหน้า ต่างถือหินผาต้อนไม้ แล่นมาไกลสะสนบุบตี้ต๋นพราหมณ์เฒ่า อันเป๋นเก๊าปโรหิตา พราหมณ์ปาราถอยไร้ บ่ตันได้พระหนี ก็ดับอินทรีย์กล้ากล้าด จีวิตขาดสับปัน เอาตั๋วมันไปไหม้ในนรกใหญ่อเวจี เสวยตุ๊กขีหลายแล บ่เว้นแว่ยามใด ก็มีหั้นแลนา ตาตะนันตะรัง ถัดนั้นเจ้าปุรีมวลหมู่ ก็แล่นหลังลู่มาหา ยังพญาเอกราช บ่หื้อตันย้ายบาทไปไหน เปื้อนำไปค้ำค่า หื้อความหน้าเมื่อมอน เมื่อนั้นหน่อผู้ทอนหนุ่มเนา คือว่าเจ้าจันตะกุมารหน่อโพธิญาณยศนาใหญ่ ก็กอดป้อไว้บัดเดี่ยว แล้วจ๋าเหลียวต่อถ้อย ซึ่งคนใหญ่น้อยญิงจาย ว่าต้านตังหลายถ้วนหน้า อย่าได้ฆ่าเขขา ยังป้อพญาป้อไท้ ขอละไว้ยาวไป ขอแป๋งใจ๋แผ่กว้าง หื้อเจ้าจ๊างผู้มี ได้อยู่สวัสดีเตี้ยงเต้า เถิงแก่เฒ่าจราแด่เต๊อะ ตี้นั้นเจ้าปุรีหนุ่มเนา ได้ยินเจ้าไขปันก็ปากั๋น ยังไว้แล้วขาบไหว้ทูลสา ว่าต๋ามดังเจ้าบุญหนายศใหญ่ ขอจีวิตป้อไว้ยาวไป เจ้าเวียงใจ๋จุผู้จักตั้งอยู่ต๋ามกำ คือบ่นำไปฆ่าหื้อความหน้ามรณา เต้าว่าพญาต๋นนี้ไส้บ่ตวยไต่ต๋ามธรรม ใจ๋มัวดำมืดบอด สวะละตอดกองดี หื้อเจ้าปุรีไพร่ราชได้ฮ้อนไหม้หมาดหมองเหงา บอกวันเอาเป๋นเต๊า พับแผ่นดาวเวียงใจ๋ กั๋นอยู่เมินไป ไปนาจุมไพร่ฟ้า ญิงจายเตี้ยงตุ๊กข์หลายเหลือแหล่ บ่เว้นแว่คืนวัน เต้าจักปากั๋นขับออก หื้ออยู่นอกปาลา กั๋นทูลสาเมียนไขว้ จุมไพร่ไต ญิงจายรีป๊นหลาย หนุ่มเฒ่าก็แวดเต๊าเจ้าสับปาน แล้วก็ปากั๋นรีบหาเอา ถอดเอาเครื่องเต๊าจุประก๋าน อันว่าคนจัณฑาลต่ำจ๋า นุ่งห่มเสื้อผ้าสันใด ก็หื้อเจ้าห่อใจ๋ต๋นนั้น นุ่งห่มดังอั้นบัดเดี่ยว บ่หื้อเหลว เตียวต้องเข้าสู่ห้องเวียงใจ๋ แต่นั้นไปเป๋นเก๊า ตราบต่อเต้าวันต๋ายก็มีแลนา ถัดนั้นไปบ่จ๊า จุมไพร่ฟ้าประจา และเสนาอำมาตย์ พราหมณาจาร์ เศรษฐี คหบดี ป้อก๊าก็มาพร้อมหน้าจอมกั๋น แล้วทูลขวัญแห่งเจ้า ต๋ามฮีตเก่าเดิมมา แล้วอุสสาภิเษกอดิเรกมงคล ยกเอาหน่อพระทศพลหนุ่มนาเอา คือว่าเจ้าจันตะกุมารเป๋นเต๊าผู้บานแตนป้อ ก่อสร้างต่อราชปุรีต๋ามประเวณีแต่ก่อน บ่หื้อผ่อนอันใด จาวเวียงใจ๋ไพร่ไต ตังตี้ใก้และไก๋ ตังปายในปายนอก เถิงข้างขอกราชสีมา ฮู้ขีญาแจ้งถี่ ต่างใจ๋กรีจมบาน เสียงสาธุก๋านจื้นยาว มีจุดาวเมืองนั้น ต่างปากั๋นม่วนเล่น บ่ได้เว้นอันใด เสียงกลองใจ๋เปียะพาด ตังระนาดมโหรี ตุริยะดนตรีจุสิ่ง มีพร้อมยิ่งจุอันอัน ถ้วน 7 วันเป๋นขนาด จิ่งยังขาดเศร้าซา ก็มีหั้นแลนา โพธิสัตโต ส่วนโพธิสัตว์เจ้าต๋นบุญกว้าง ได้เป๋นเจ้าจ๊างผาบปารา แตนพญาต๋นป้อก็บ่กึ๊ดต่อกำลัง คือบ่จังยังป้อไท้ อันพราหมณ์บาปใบ้อธรรม ปาลงลำมืดบอด บ่แจ้งสอดต๋ามราย หื้อต๋นคำจายบุญใหญ่ ได้ฮ้อนเดือดไหม้นำหนา เจ้าบ่เคืองกาอาฆาต บ่พยาบาทในใจ๋ เต้าคะนิงในใจ๋ข้าเจ้า เถิงคุณป้อเจ้าจอมขวัญ กันต๋าวันส่องแจ้ง ก็หื้อแต่งอาหารของกิ๋นหวาน หลายสิ่งละสะยิ่งเอาใจ๋ แล้วหื้อคนในแควนใจ๊ ฮับสะใซ้ผันผาย นำไปถวายป้อเต้า อันอยู่นอกดาวเวียงใจ๋ เป๋นนิจก๋านไป ข้าเจ้าดังนี้เล่า ตังวันยามเจ๊ายามเจ๊า ผันผายกล้าพรากออกไปจากปาลา เปื้อเซาสายังหย่อนแอ่วเล่นบ่อนอุทยาน จุมดอกบวงบานดอกไม้ หื้อหายหม่นไหม้เครื่องกา ก็ลวดไปหาป้อเจ้า ออกปากเล่าจะถาม ด้วยกำงามอ่อนอ้อย ด้วยใจ๋ใฝ่ห้อยเถิงคุณก็มีหั้นแลนา โส ธัมเมนะ ราชัง กะเรตวา อันว่าจันตะกุมารหนุ่มนาเอา หน่อพระเจ้าทรงญาณบุญสมปานหนองน้าว ได้เป๋นเต้าผาบปาลา ก็บ่ละสาประมาท บ่ละขาดกองดี ทัสธรรมมี 10 สิ่ง ปฏิบัติยิ่งจุประก๋าน จุมเสนาหารอำมาตย์ปัจจราชหลวงหลาย ตังหญิงจายน้อยใหญ่ ผับเสียงไขว้ราชธานี ก็ปฏิบัติดีค่ำเจ๊า ตวยต๋ามเจ้ายอดภูธร ผับนครใหญ่กว้าง ใผบ่อ้างเบียนภัย โจรมารภัยหายขาด ขุมอุบาทว์หายโหน เคราะห์กังวลฮ้อนไหม้ บ่มีใก้ต่อปาน เสิกใจ๋หาญต่างเตศ บ่มาสู่เขตราชธานี บัวระมวลดีจุสิ่ง จ๊างม้ามิ่งงัวควาย ป้อก๊าหลายละลาด บ่ฮู้ขาดบางต๋า ตังวัตถาแผ่นผ้า และเครื่องง้าอลังก๋าน โภชนะอาหารลูกไม้ มีพร้อมไขว้เหลือหลาย คนหญิงจายไพร่ไต บ่ว่าใก้และไก๋ อยู่สำราญใจ๋ ค่ำเจ๊าบ่ฮู้หม่นเศร้าหมองขี ก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์บุญกว้าง ได้เป๋นเจ้าจ๊างผาบปาลา บ่ละสาประมาท บ่เว้นขาดทัสราชธรรม เมินนานนำแต่เล่า เถิงแก่เฒ่าจะลากั๋น มรณากลาพรากต๋ายละจากเมืองคน ก็ได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศตุสิดา ก็มีหั้นแลนา สัตถา อันว่าพระสัพพัญญูต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกหมองผาน กั๋นไขจันตะกุมารจาติเก่า ตั้งแต่เก๊าเถิงปลาย หื้อภิกขุหลายน้อยใหญ่ ฮู้แจ้งไขว้ต๋ามมี พระมุนีต๋นผ่านแผ้ว ซ้ำไขขะอุบแก้วเตสนา ว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ อันเตวทัตหันใจ๋หยาบ ปองขนาบตั๋วเฮา บาปบ่เบาจ่องก้อง ลงสู่ห้องอเวจี เสวยตุ๊กข์ขีลำตี้ บ่ใจ้มีจาตินี้บัดเดียว เมื่อเฮาเตียวโลกกว้าง พงก็สั่งสมปาน เกิดเป๋นจันตะกุมารหนุ่มเนา ลูกเต้าเจ้าเอกราชา เตวทัตปาลานี้เล่า เกิดเป๋นพราหมณ์เฒ่าปโรหิตา มีตัณหาฮึกหยาบ ก็ปองขนาบตั๋วเฮา บาปบ่เบานักใหญ่ ก็ได้ลวดตวยไต่ หื้อตั๋วมันมูบมูก้มหน้าสู่อเวจี เสวยตุ๊กขีไม่หมาด เป๋นดั่งได้เตสนา ลำดับมาแต่ต้น ติดสืบสนเถิงป๋าย หื้อต้านตังหลาย มวลหมู่ได้พร่ำฮู้ต๋ามมีบัดนี้แลนา สัตถา จาตะทัง สะโมทาเนสิ สัตถา อันว่าพระสัพพัญญูพระพุทธเจ้า จักจาติเก่าปางหลัง มาเตียมยังจาตินี้ หื้อเสี้ยงตี้สังกา จึ่งกล่าวโอสานะคาถาสุดซอย บทบาทถ้อยสุดปลาย ว่า ตะตา กันดหาระพราหมโณ อิธานิ เตวทัตโต ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ตนทรงศีลใสบ่เศร้า อันว่าปโรหิตเก๊า กันดหาระพราหมณ์ โลภะลามมักใหญ่ ใจ๋กล้าหยาบปาลา ตะตา ในกาละนั้น คือหากมาได้ เตวทัตเห็น อิธานิ ในกาละบัดนี้แลนา ตะตา โคตมี อิธานิ มหามายา อันว่านางโคตมี ยศใหญ่แม่เจ้าหน่อไท้ จันตะกุมาร ตะตา ในกาละนั้นไส้ คือหากมาได้นางสรีมหามายา แม่แห่งตถาคตะ อิธานิ ในกาละบัดนี้แลนา อันว่านางจันตาเตวี ในกาละนั้นไส้ คือหากมาได้นางยโสธรา แม่แห่งเจ้าราหุลเถร ในกาละบัดนี้แลนา อันว่านางเสลากุมารี หน่อเนาน้องแห่งเจ้าจันตะกุมาร ในกาละนั้นไส้ คือหากมาได้นางอุปราวัณณาเถรี ในกาละบัดนี้แลนา วสุรกุมาโร อานันโท อันว่าวสุรกุมาร ในกาละนั้นไส้ คือหากมาได้มหาอานันทะเถร ในกาละบัดนี้แลนา อันว่าภัททเสนกุมาร ในกาละนั้นไส้ คือหากมาได้มหาโมคคัลลานะเถร ในกาละบัดนี้แลนา อันว่าสุริยะกุมาร ในกาละนั้นไส้ คือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แลนา สะโกโห อนุรุทโธ อันว่าพญาอินทร์เจ้าฟ้า ผาบแหล่งลาส่องสวรรค์ เสด็จมาปันด่วนหาว จ้วยเจ้าหน่อเต้าจันตะกุมาร ในกาละนั้นไส้ คือหากมาได้มหาอนุรุทธะเถระ ในกาละบัดนี้แลนา เสสาปริสา ส่วนเสนาอำมาตย์ปัจจานราชญิงจาย มีหลวงหลายมวลหมู่ อันตั้งอยู่ต๋ามธรรม บุญนั้นนำมาไขว้ คือหากมาได้ ภิกขุและภิกขุณี อุปาสกา อุปาสิกา แห่งพระตถาคตะ ในกาละบัดนี้แลนา จันตะกุมาโร อะหะเมวะ โลกนาโถ อันว่าจันตะกุมารหนุ่มเนา ได้เป๋นเจ้าผาบปาราในรัฐธาเมืองกว้าง บำเพ็งสร้างปารมี ปฏิบัติดีค้ำเจ้าต๋ามแบบเบากองธรรม จักจุ่งนำไพร่ราชบ่หื้อประมาทลาสา ในกาละนั้นไส้ คือหากมาได้ พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ตุมเห ภะวันตา อิมัง จาตะมัง ทะเลทา จุมศรัทธาหนุ่มเฒ่าได้ฟังแต่เก๊า เถิงปายจุ่งกฎหมายใส่ใจ๋ จ๋ำจื้อไว้ในต๋น ย่อมเป๋นมงคลผาเสริฐ เป๋นบุญเลิศเจียงคาน เหตุจันทกุมารนี้เล่า นักปราชญ์เจ้าอาจ๋ารย์สืบมานานหลายหลาก จาดกถ้วนเจ็ดหากเป๋นหมาย ในจาดกหลายสิบจาติ บ่ได้ขาดเตียมมา เตมิยะนั้นนา เป๋นเก๊าเวสสันตระเล่าเป๋นไป ผู้มีผญาผายฉลาด ฟังยังสิบจาติเดิมมา แห่งพระพุทธาปิ่นเกล้า ตั้งแต่เก๊าเถิงปาย ย่อมได้อานิสงส์หลายมากกว้าง บ่อาจอ้างสังขยา ฟังแล้วพิจารณาใส่ใจ๋ แกะก้อนไก้เอาใน เอาเป๋นโคมไฟไม้ไต้ ส่องตางไต่ภายผาน ก็จักปันป๊นไปรอด เวียงแก้วยอดมหาเนรปานก็มีโดยประก๋านดังกล่าวมานี้แลนา นิติตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุจันทกุมาร ผูกถ้วน 10 ก๋าละอวสาน ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พ